金银财宝善财善舍，大须弥佛家一文。贪嗔痴爱心思不断，酒色财气强困真人。克己俊言难处下手，闻恶装聋闻道明聪。存养醒察心存未尽，除恶务尽斩草除根。气粗浮躁气盛生事，待人处事温良俭恭。至诚无息暗示无欺，26慎独时刻战经。见义勇为不分物我，万类相感以忠以诚。无欲而刚有道而正，法孝白水一身洁清。民不伤察直不尽诈，大忠至正磊落光明。起心动念青天白日，奉公正己心正感神。端正威仪静以修身，与汤罪己节咒罪人。不信一说行无偏执，视听言动合乎中庸。无灵凡界非鸾显化，修身阐述贵在知行。诵经明心依经实践，过误但改不有二心。在论人道纲常伦理，仁孝利基道化家庭。父慈子孝人间美景，孝贤门第则明德风。曾子三省刻竹替己，黄香枕清夏凉冬温。